มื้อนี้ผมเองบ่าวสิงคานก็มาบ้านพ่อเดือนคือเก่าครับพี่น้องเนาะ มื้อนี้ก็มาตามตัวเลขพ่อเดือนคือเก่าครับพี่น้องเนาะ พอดีพ่อเดือนว่าบนบานศาลกล่าวไว้ห้างวดติดครับพี่น้องเนาะ ตอนนี้ก็เข้าสองงวดแล้วพี่น้องเนาะ สองหรือสาม เข้าสองงวด เหลือสามงวดแล้วพี่น้อง ถือว่าเข้าสองงวดแล้ว เอฟซีว่าเข้าสองงวดหม่องใดน้อ งวดที่สองคือบ่เห็นสิว่าเด้ พอดีมันมีปริศนาอยู่ ใส่พ่อเดือน ใส่พ่อเดือนเว้าให้ฟังเนาะ พอดีพ่อเดือนบ่มั่นใจ ก็เลยบ่ได้เขียน บ่ได้เขียนให้นะ บ่ได้เขียนลงในกระดาษครับพี่น้อง คือบ่มั่นใจ แต่ว่าช่วงปีใหม่ก็เป็นแบบนี้อีก พ่อเดือนก็ได้อยู่ช่วงปีใหม่น่ะ แต่ว่านี่เพิ่งเป็นอีกรอบสองเนาะ แบบปริศนา เพิ่งเห็นอีก เออ เพิ่งมาเห็นอีกครับพี่น้อง พ่อเดือนก็จำตั้งแต่ปีใหม่เนาะ เออ ก็เลยว่าจำเอา ก็เลยพอดีรอบนี้ก็เข้าตรงๆ ครับ เดี๋ยวเราก็รอเบิ่งรอเอาด้วยกันครับพี่น้องเนาะ เลขเด็ดพ่อเดือน บนบานศาลกล่าวไว้ห้างวดครับพี่น้อง เป็นเพื่อนบ้านเนาะ เข้ามาแล้วสองงวดติดครับพี่น้อง เดี๋ยวจักหน่อยจะได้คุยและสอบถาม ตอนเป็นเลขธูปครับพี่น้องเนาะ พ่อเดือนบนไว้ขอนี่คือเป็นเลขธูป ก็มื้อนี้ก็สิเอาเลขธูปคือเก่าเด้อพี่น้องเนาะ สิเอาเลขธูปคือเก่า สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง สุปะปัญญะนะสัมปันนัง สาลีนัง โภชนานัง อุทกัง วรัง ตัสสะ ปูเชมะ ตุติยัมปิ อิมัง สุปะปัญญะนะสัมปันนัง สาลีนัง โภชนานัง อุทกัง วรัง ตัสสะ ปูเชมะ ตติยัมปิ อิมัง สุปะปัญญะนะสัมปันนัง สาลีนัง โภชนานัง อุทกัง วรัง ตัสสะ ปูเชมะ สาธุ สาธุ เด้อ ครูบาอาจารย์ คุณบิดามารดา มันสุขายขอโชคลาภแนวทาง โชคลาภลาวพัฒนา ในวันจันทร์ที่ 9 โดยที่ 12 พฤษภาคม 2568 ก็คือมื้ออื่น จะได้ขอบารมีสิ่งศักดิ์สิทธิ์ คุณครูบาอาจารย์ หรือว่าปู่ย่าตายาย หรือว่ากุมารน้อยก็ดี ลูกกอก ขอดลบันดาลโชคลาภ คือขอภาวนาเนาะ ให้ปู่ย่าจงให้โชคให้ลาภ คือขอห้างวดเนาะ ตอนนี้ก็ได้สองงวดแล้ว ก็ขอบารมีสิ่งศักดิ์สิทธิ์ หรือว่าปู่ย่าตายาย ลูกกอกก็ดี กุมารน้อยก็ดี ตลอดทั้งคุณบิดามารดา จงดลบันดาลโชคลาภ ให้ผู้ข้าได้รับโชครับชัย เพื่อสิได้มีเงินมีทอง สิได้เฮ็ดเครื่องทำบุญสังฆทานให้ เพื่อจะได้มีใช้มีสอย มีใช้เนาะ ก็ขอบารมีปู่ย่าครูบาอาจารย์ จงดลบันดาลเด้อ ลาวพัฒนา ในวันที่ 12 สาธุ สาธุ นี่ก็สิขอเสี่ยงโชค เสี่ยงธูปมงคลคือเก่าหั่นล่ะ เพราะว่าปู่ย่าเพิ่นเคยให้มาสองงวด ก็คือธูปมงคลนี่ล่ะ สาธุ บันดาลโชคลาภให้เอฟซี ให้พี่น้องได้มีอยู่มีกินนะเจ้า แต่อึดแต่อยากเนาะ ก็สิค่อยๆ แต่ถ้าผ่านอีกงวดนี้ก็ถือว่าสามงวด ก็ถือว่าปู่ย่าเมตตาสงสารล่ะ อยากได้ พุทธานิมิตตัง ปฏิมานะ อะระหัง พุทโธ นะโม พุทธายะ ทุติยัมปิ พุทธานิมิตตัง ปฏิมานะ อะระหัง พุทโธ นะโม พุทธายะ ตติยัมปิ พุทธานิมิตตัง ปฏิมานะ อะระหัง พุทโธ นะโม พุทธายะ สาธุ สาธุ ครูบาอาจารย์ คุณบิดามารดา สิ่งศักดิ์สิทธิ์ หรือว่าปู่ย่าตายาย พร้อมทั้งกุมารน้อยก็ดี มีผู้ข้า ขอเพิ่งบารมี ขอโชคขอลาภ เป็นลาวพัฒนาข้ามโขงในวันที่ 12 พฤษภาคม 2568 ขอบารมีสิ่งศักดิ์สิทธิ์ หรือว่าปู่ย่าตายาย คุณบิดามารดา จงเปิดทางเปิดโชคลาภให้พี่น้อง ให้เอฟซีได้นำไปเสี่ยงโชค เพื่อมีอยู่มีกิน หมดหนี้หมดสิน ก็ตามที่ผู้ข้าเองก็ได้ขอภาวนา ขอห้างวดเนาะ แต่ว่าตอนนี้ก็ปู่ย่าก็ให้โชคให้ลาภมาแล้วก็สองงวด เหลือสามงวด ก็ขอให้ดลบันดาลให้เด้อ เพื่อจะได้เฮ็ดสังฆทานให้ เพื่อจะได้มี มีอยู่มีกิน มีใช้มีสอย ข้าเองก็บ่มีเงินมีทอง ขอเพิ่งบารมีปู่ย่า หรือว่าสิ่งศักดิ์สิทธิ์ ครูบาอาจารย์กุมารน้อยก็ดี ขอได้โปรดเมตตาเปิดทางโชคลาภให้พวกข้าได้ฮู้แจ้งเป็นจริง มีถูกมงคลเรื่องนี้เด้อ สาธุ เป็นลาวพัฒนาข้ามโขง ในวันที่ 12 พฤษภาคม 2568 นี้ ให้ตัวใดก็ขอให้ฮู้ขอเห็น ขอสามตัวตรงๆ เด้อ ปู่ย่า ต้องหมด ตอนนี้ก็พ่อเดือนก็ได้จุดธูปไปแล้วเนาะ เพราะว่าพ่อเดือนบนบานศาลกล่าวไว้เป็นเลขธูปห้างวดครับพี่น้องเนาะ วันนี้ก็เลยสิสอบถามพ่อเดือนจักหน่อยเนาะ พอดีงวดที่สองพ่อเดือนว่าถืกอีกเนาะ เลยถามเบิ่งว่าตัวเลขมาจังใดเนาะ พ่อเดือนตัวเลขที่ว่า 81 พ่อเดือนมาจังใด 81 เนาะ เออ เริ่มแรกนั่นก็มาจุดธูปจังซี้ล่ะ ขอกับปู่ย่าล่ะ แต่งวดที่สองนี่เพิ่นบ่ได้ให้ในธูปเนาะ เพิ่นให้แบบปริศนานะ โอ้ ให้แบบปริศนา ให้แบบมันปาฏิหาริย์จังใดดอก มันเฮ็ดให้ฮู้เลยนะ โอ้ พอดีจุดธูปมื้อนั้นเนาะ เก้าดอก โอ้ ธูปเก้าดอก ผมก็จุด ก็ว่าให้ไหม้หมดทุกดอกล่ะ สิบ่ให้มันเหลือพอดอกเดียว เดี๋ยวสิว่าเป็นจังซั่นจังซี่นะ โอ้ จุดหมด เออ ไต่ลงไป ปักลงไป ก็ภาวนาไปนำ ขอไปนำนั่นล่ะ เออ พอดีธูปเก้าดอกนั้นไหม้แค่แปดดอก ไหม้แปดดอก มันเหลืออยู่ดอกหนึ่งโดๆ เลย ตั้งอยู่ เออ ดอกเดียวเลย โอ้ เหลือดอกหนึ่ง ดอกหนึ่งบ่ไหม้บ่หยังเลยนะ โอ้ อันนี้ผมเองก็เลยว่า เออ หรือว่าปู่ย่าเพิ่นจะให้ในธูปนี่บ่ ว่าธูป เออ ที่ปักบูชานี่บ่ว่า เออ เวลาไหม้แปดดอกมันก็ต้องแปด เออ อันนี้มันเหลืออันหนึ่งมันก็ต้องเป็นหนึ่งว่านะ โอ้ ผมก็เลยซื้อเอา 81 จังซี่นะ 8118 พ่อเดือนเลยได้ซ้ำ เลยได้ซ้ำบัดนี้ แต่ว่าสิเขียนลงให้เอฟซีก็ โอ้ย ย่านมันหลายหางแน่บัดนี้ โอ้ ก็เลยบ่ค่อยมั่นใจปานใด แต่งวดที่ผ่านมาเพิ่นให้ในธูปนี่ล่ะ ธูปปักดอก ปักบูชานี่ ปักบูชาเนาะ เป็นธูปปักบูชาครับเนาะ ปาฏิหาริย์นะ แบบมันบ่ไหม้เลย แบบว่ามันอยู่ซื่อๆ เลยธูปเล่มนั้น พอมันสิได้ว่า เออ พอ แต่ผมยังจำได้ช่วงปีใหม่เนาะ พ่อเดือนว่าเป็นแบบนี้เนาะ เทื่อหนึ่งแล้ว เออ เป็นเทื่อหนึ่ง เที่ยวนั้นปักจุดสามดอก เออ ไหม้สองดอก เหลือดอกหนึ่งบ่ไหม้ มันออก 2112 เออ ผมยังจับจุดตรงนั้นมา เออ จับจุดเลยได้เนาะพี่น้อง ก็เพิ่งมาเห็นอีกนี่ เออ ว่า เออ หรือว่า แต่ว่าบ่ได้เขียนลงในกระดาษอะ ขออภัยเนาะ เออ ขอโทษขออภัยหลาย เพราะว่า เออ ย่านเอฟซีว่ามันหลายหางโพด เออ บ่ได้เขียนให้ แต่ว่าบัดนี้ก็ รอบหน้าเนาะพ่อเดือนเนาะ รอบหน้าก่อน ถ้าว่าเป็นจังใดก็สิได้เขียน สิเขียนให้เบิ่ง เพื่อมัก เพื่อบ่มักก็บ่เป็นหยังเนาะ แม่น รอบนี้ก็ขอโทษขออภัยเอฟซีหลายๆ ที่บ่ได้เขียนลง เออ ผมก็ เออ คิดอยู่ มันออกแล้ว โอ้ย หลงเขียนลงให้นะ วัน 18 เป็น คิดในใจอยู่ โอ้ เพราะว่าไหม้ธูปจังซี่ล่ะ เก้าดอก รอบหน้าเดี๋ยวพ่อเดือนสิเขียนทุกอย่าง เพื่อให้เอฟซีพิจารณาเนาะ ปู่ย่าเพิ่นให้คือเก่าล่ะ เพราะว่า แต่ก็บ่ให้ด้วยธูปมงคล ก็ให้ด้วยธูปแบบ มันอันนี้นะ ปริศนานะ ปริศนา ผมเองก็ถือว่า เออ ดีใจอยู่ที่ผมหรือว่าปู่ย่าตายายเพิ่นก็ เหลืออีกสามงวดเนาะพ่อเดือน เออ เหลืออีกสามงวด เข้ามาแล้วสองงวด ถ้าเข้ามื้ออื่นอีกก็แสดงว่า เออ ปู่ย่าเพิ่นอยากได้ เออ สังฆทานอีหลีล่ะ เออ เพิ่นอยากได้ เพิ่นอยากใช้ อยากซอย อยากซอยลูกหลานเนาะ เออ ซอยลูกหลาน พ่อลูกหลาน สงสาร เออ ลูกหลานพอได้อยู่ได้กิน แต่ผมก็ตั้งความหวังไว้อยู่เด้อ เออ คิดว่าเราก็คงสิให้ถึงห้าอยู่ดอก คิดว่าในใจนะ ตามความฝันน่ะนะ โอ้ พ่อเดือนฝันดีบ่ โอ้ แต่เมื่อคืนนี่ฝัน จักสิเป็นจังไดเด้อ อยู่วัดเมื่อคืนนี่ เออ ไปนอนอยู่อำเภอเนาะ ฝันว่าจังใด ฝันว่าเขาขนพวกของ พวกเจดีย์พวกหยังละ ขึ้นไปวัดพุ้น ขน เออ เป็นรถพ่วงรถเทรลเลอร์นะ โอ้ ขนไปขึ้นไปวัดพุ้น ว่าสิเอาไปให้วัดนั่นล่ะ เออ พอดีมันเวลามันตีโค้งปั๊บ อันนี้มันตะแคงนะ ไอ้ของที่อยู่มันหนักๆ อันนั้น เออ มันเอียงสิ เออ เออ ว่าจังไดก็คว่ำแท้แล้วว่ารถนี่ว่า เออ เพราะมันเลี้ยวขึ้นไปทางนี้มันก็ตะแคง ตะแคง คว่ำอีหลี โอ้ รถคันนั้นน่ะ รถคว่ำเลย ขึ้นโนนวัดนั่น คว่ำเลย จักว่าพวกเจดีย์พวกหยังของอยู่ในรถน่ะ แตกสะนาโมไปหมดเอารถ โอ้ คว่ำอยู่ในวัด คว่ำทางขึ้นวัด โอ้ ทางขึ้นวัด เออ ทางวัดมันสิเลี้ยวเข้าวัดนั่นล่ะ ฝันเมื่อคืนบ่นี่ ฝันเมื่อคืนนี่อยู่อำเภอ ตื่นขึ้น อู้ จังไดเนาะ ทางวัดเป็นจังไดเนาะ โอ้ ว่า หรือฝันเห็นพระมันจะเป็นแปดบ่ คิดว่าในใจแล้วว่า ฝันร้ายกลายเป็นดีอะเนาะ ร้ายกลายเป็นดีเลย เออ ฝันร้ายกลายเป็นดี โบราณว่า แต่คืนวันก่อนมาก็ฝันอยู่ ฝันก็ว่าที่ว่าขอปู่ย่าห้างวด เออ ก็คิดว่าเพิ่นสิให้อยู่ เพราะว่าตามความฝันนะ โอ้ ว่า มีแต่ผู้หญิงเด้ บ่ บ่เห็นผู้ชายจักคน เออ มีแต่ผู้หญิงก็มาเว้า มันก็สิให้อยู่ดอก เพิ่นว่าเดี๋ยวสิให้จนอันนี้เพิ่นล่ะ เพิ่นเว้าหน้าผู้หญิงนะ โอ้ ผู้หญิงคนละสายยศ โอ้ ก็ดีใจมาเรื่อยๆ โอ้ ก็เลยมามื้องวดที่สองก็เลยมันเข้าใน ก็เลยว่าปู่ย่าเพิ่นก็คงสิให้อยู่ดอก คิดว่านะ คือสิได้ให้จนครบห้างวดพุ้นล่ะ คิดว่าในใจแล้วว่า ถือว่าพ่อเดือนตั้งแต่บอกปู่ย่าว่าขอห้างวด ฝันดีตลอดเนาะ ฝันดีมาทุกคืน ฝันดีมาทุกคืน นั่นล่ะจังหวะ ตอนนี้ก็ได้ไปแล้วสองงวด ได้สองแล้ว เหลือสามงวดเด้อ เอฟซี บ่าวเชียงคานเนาะ เบิ่งมื้ออื่นอีก วันจันทร์ ถ้าเบิ่งมื้อวันจันทร์นี่ สิเป็นจังใด ถ้างวดวันจันทร์เข้าก็แสดงว่าปู่ย่าเพิ่นสิให้ห้างวดพุ้นล่ะ ห้างวดเนาะ เพิ่นสิได้เฮ็ดสังฆทานให้เพิ่นนะ เพื่อเพิ่นได้มีใช้มีสอย มีอยู่มีกินว่า เพิ่นก็ หรือว่าเพิ่นอยากได้บังสุกุลบ่ อยากได้ของใช้ของสอยบ่วะ ส่วนมากพ่อเดือนสิฝันแม่นอยู่เด้พี่น้อง มัน แต่ว่าความฝันก็ว่าสิพอได้อยู่ แต่ว่าฝันเนี่ยบ่ได้แปลเลขแปลหยังเนี่ยบ่ บ่ได้แปลเนาะ บ่ต้องแปล เอาตัวนี้เลย บ่ต้องแปล เอานี่ล่ะ เอาได้ปู่ย่าเลย ปู่ย่าเพิ่นสิให้ตัวใดก็คือ ตัวนั้นเนาะ โอ้ ครับ เพิ่นสิให้ห้างวดก็คือเพิ่นให้ตัวใดก็คือตัวนั้นล่ะ แม่น เพราะว่าก็ได้ อันเนาะ ไปหลายก็สับสนเนาะ หลายมันก็ แปลหลายก็สับสน เอาในปู่ย่านี่ล่ะ ผิดถืกก็อยู่ตรงนี้ ผิดถืกอยู่ตรงนี้ล่ะพี่น้อง เอา แก้วตาทิพย์นี่ล่ะ แม่น เดี๋ยวเฮารอเบิ่งเลขธูปด้วยกันครับพี่น้องเนาะ รอเบิ่งเลขธูป มีโชคมีชัยนำกัน เบิ่งเนาะ รอบนี้ก็คือมาเอาตัวเลขของพ่อเดือนบนบานศาลกล่าวไว้ห้างวดครับพี่น้อง ออกไปแล้วสองงวดเนาะ ออกไปแล้ว งวดที่สองออก 81 น่ะ พ่อเดือนขอโทษขออภัยเด้อ บ่ได้เขียน ที่บ่ได้เขียนให้เอฟซีเนาะ เพราะว่าพ่อเดือนบ่มั่นใจ บ่มั่นใจ นำ ก็คือเพิ่นเว้าให้ฟังละ รอบต่อไปพ่อเดือนสิเขียนรายละเอียดให้หมด เพื่อเอฟซีจะได้วิเคราะห์เอาเองเนาะ ถ้ามันเกิดแบบเก่านะเนาะ ถ้ามันแบบว่าให้ปริศนาจังซี่ก็สิได้เขียนให้ฮู้ให้เห็นไป เพื่อมันมีโชค เพื่อมีโชคมีชัยนำกัน เพื่อ ถือว่าก็ขอโทษขออภัยเนาะ ขอประมาณหน่อย ครับ ประมาณ ถ้าเราเอางวดที่สามด้วยกันนี่ละ นี่ละ เนาะ รอลุ้นงวดที่สามนี่ งวดที่สามด้วยกันนี่ ในก็ภาวนาอยู่ดอกว่าจังใดก็ขอให้เข้าอีกเด้อ ว่าพอไปจักห้างวดก็บ่เอาหลายนะ เหลือนั้นก็สิค่อยขอไปใหม่ดอกว่า ได้เฮ็ดสังฆทานให้ปู่ย่าเพิ่นได้ใช้ได้สอยก่อน แต่ว่าก็มื้ออื่น ถ้าเบิ่งมื้ออื่นนี่ล่ะ วันจันทร์ มาแล้วตอนนั้น มาตัวใดล่ะ 9 92 เหรอ 92 แล้ว มา 92 มา 92 แล้วพี่น้อง ไปนำกัน ปู่ย่าให้ตัวใดก็คือตัวนั้น บ่สามารถสิฮู้ได้ เพราะว่าเอาในปู่ย่าเนี่ย เฮาก็สิบ่ได้เลขหลายตัวเนาะ บ่เอา ได้ก็คือได้เลย ได้ตัวใดคือตัวนั้นเลย ได้ตัวใดคือได้เลยนะพี่น้อง แม่น บ่ต้องสับสน ละจังว่าได้กับ แล้วก็ตัวเลขก็น้อยลง เฮาบ่ต้องย้าย บ่ต้องย้ายหลาย อันถืกใจเลขเจ้าของก็จัดไป แม่น อันบ่ถืกใจก็ผ่านเนาะ พ่อเดือน ใช่ บ่เป็นหยัง ก็ถือว่าเป็นแนวทางเนาะ ปกติทุกรอบผมสิมาเอาเลขเด็ดไหเงินล้านของพ่อเดือน พอดีพ่อเดือนบนบานศาลกล่าวเป็นเลขธูป เป็นเลขธูป ครับพี่น้องเนาะ เป็นเลขธูปมงคลจากปู่ย่า ก็เลยต้องเอาเลขธูปก่อนให้ครบ ให้ครบห้างวด ห้างวดก่อนพี่น้องเนาะ ถือว่าเข้าแล้วสองงวด เข้าว่าสองแล้ว เลขธูปปู่ย่าบนบานศาลกล่าวขอห้างวดเนาะพี่น้อง ถือว่าเข้าสองแล้ว เหลืออีกสามเนาะ ก็มาตามด้วยกัน ปังๆ เด้อ งวดที่สามนี่ งวดที่สาม งวดที่สามนี่เข้าสามตัวเด้อปู่เนาะ พอได้ มันมีทองไง เอฟซีเพิ่นก็สิได้ มีอยู่มีกิน มีเนาะ อยู่มีกิน เพิ่นก็สิได้ ซอยนำกันไป ซื้อผลไม้มาถวาย สิได้ เนาะ ทำบุญทำกุศลนำปู่นำย่าเนาะ ก็ว่าซั่นล่ะ ถ้าเป็นไปได้ก็ปู่ย่าก็ดลบันดาลให้เด้อ ว่าจังใดก็ขอเพิ่งบารมีคือเก่าล่ะ ลูกหลานบ่มีอยู่มีกิน ต้องอาศัยสิ่งศักดิ์สิทธิ์ บ้านภูมิเงินก็ดี เปิดทางโชคลาภให้พี่น้อง การเงินการงานให้เจริญรุ่งเรือง อย่าติดอย่าขัดเด้ มีหยังก็ซอยเมตตาสงสาร เลขธูปที่พ่อเดือนขอจากปู่ย่าครับพี่น้องเนาะ สองตัวแรกก็ 92 ก็รอลุ้นตัวที่สามด้วยกันว่าจะเป็นเลขหยังพี่น้อง ปังๆ สามตัวเด้อปู่รอบนี้ ตัวที่สามเป็นเลข 7 บ่พ่อเดือน กะว่า เบิ่งทันหมด ขอมันให้ เออ ใจเย็นๆ ให้มันหมดก่อน อย่าไปถ่วงไปก่อนเพิ่นว่า อย่าบอกไปก่อน เดี๋ยวมันจะบ่ถึงนะ เพิ่นให้ตัวใดก็คือตัวนั้นล่ะ เอาตามนั้นเลย บ่ต้องไป นี่เนาะ ปู่ย่าเพิ่นก็คัดมาดีแล้วล่ะ ปู่คัดมาดีแล้วเนาะ ไปเบิ่งไปเลี้ยวให้ดีแล้วล่ะ เออ เพิ่นจึงให้ เพิ่นจังปล่อยให้พี่น้อง จนว่าปู่มั่นใจอะเนาะ ว่าออกตัวนี้แท้แน่นอน ตัวนี้แหละ เออ ยังเอามาให้ลูกหลาน ให้ลูกหลานได้ไปซื้อไปเสี่ยงโชคเบิ่ง เพื่อมีกิน เพื่อหมดหนี้หมดสิน เพิ่นว่า เพิ่นก็ไปเบิ่งมาให้แล้วล่ะ นี่เนาะ 7 ละ ตัวที่สามน่าจะเป็น 7 ละพี่น้องเนาะ 927 ครับพี่น้อง เดี๋ยวเบิ่งตัวพ่อเดือนสรุปไว้ให้เนาะพี่น้อง เดี๋ยวให้พ่อเดือนสรุปตัวเลขให้ฟังครับพี่น้องเนาะ ว่าได้ตัวใดแน่ ตัดตัวใดมาแน่พี่น้อง ว่าให้เอฟซีฟังแน่พ่อเดือน ครับ ก็คือมื้อนี้เนาะ ก็ได้จุดธูปมงคลล่ะ ขอตายาย ตามที่ได้บอกได้กล่าวเพิ่นไว้ว่าขอเป็นห้างวด แต่ก็เข้ามาแล้วสองงวด ก็เหลือสามงวด นี่เป็นงวดที่สาม ครับ จุดธูปได้ก็คือ 927 ครับ 927 ก็เลยจับคู่ให้ก็คือ 27 27 แล้วก็ 29 ตัวนี้ 92 นี่แหละ 29 9 นี่อย่ามันกลับหัวลงเป็น 6 นะ ก็เลยเขียน 26 ให้นำ ในส่วนนี้ 97 ก็คือตัวหน้ากับตัวหลัง 67 นี่ก็ย่าน 9 มันกลับหัวลงเป็น 6 ก็เลยเอาเขียน 67 ให้นำเนาะ ก็ถือว่าครบแล้ว ครบเนาะ ถือว่าตัดครบเลยบ่เที่ยวนี่ ครบเลยเที่ยวนี้ บ่มีตัวใดขาดเกินเลย อ้าว ท้ายคลิปนี้ก็ นี่แหละคือตัวเลขที่ อวยพรให้เอฟซีในท้ายคลิปแล้ว ก็ขอสวัสดีเนาะ เอฟซีพี่น้อง ผู้ที่อยู่ต่างอำเภอต่างจังหวัด ตลอดทั้งบ่าวเชียงคานเนาะ ผู้ที่มาติดตามแนวทางโชคลาภลาวพัฒนาในวันจันทร์ที่ 12 พฤษภาคม 2568 ก็ผมเองเนาะ ก็ได้จุดธูปขอปู่ย่าหรือว่าสิ่งศักดิ์สิทธิ์กุมารน้อย เพื่อเป็นแนวทางโชคลาภให้พี่น้องให้เอฟซีได้มีอยู่มีกิน เพื่อเป็นโชควาสนา เราจะได้หมดหนี้หมดสินไปนำกัน มื้อนี้ก็ได้มาตามแนวทางโชคลาภให้ ก็คือตัวเลขก็คือ 927 ปู่ย่าเพิ่นก็คงสิเปิดทางโชคลาภให้พี่น้องเฮาได้มีอยู่มีกิน ขอภาวนา สุดท้ายนี่ก็บ่มีหยังหลาย ก็มีแต่เพียงแนวทางโชคลาภให้พี่น้องให้เอฟซีได้ลองไปพิจารณาเบิ่ง เพื่อเป็นไปได้ ผิดหรือถูกก็ผมเองก็บ่ได้ฮู้ ผมก็อาศัยสิ่งศักดิ์สิทธิ์ ครูบาอาจารย์ หรือว่าบิดามารดา ปู่ย่าตายายเพิ่นสิเมตตาสงสารให้ ผมก็ได้ภาวนาล่ะ ขอเพิ่นห้างวด ว่าเข้ามาแล้วสอง เหลือสามงวด ก็พี่น้องเอฟซีผู้ที่ติดตามเบิ่งแล้วก็ใช้ดุลพินิจเบิ่งเด้อ ว่าเป็นไปได้ส่ำใด มักก็ตาม บ่มักก็ผ่านไป ผมเองก็บ่ได้ฮู้ว่าสิออกตัวใดเนาะ สุดท้ายนี้ผมก็คือบ่มีหยังหลายสิฝาก เลยขอภาวนาสิ่งศักดิ์สิทธิ์จงดลบันดาล หรือว่าไปปกปักรักษาพี่น้องเอฟซีที่อยู่ต่างอำเภอต่างจังหวัด ขอให้เพิ่นได้รับโชครับชัย ขอให้ปังๆ ขอให้เฮงๆ ขอให้ร่ำๆ รวยๆ ทุกผู้ทุกคนเนาะ สาธุเด้อ สาธุ สาธุ รวยๆ ทุกคนครับผม